1년 됐어요. 네, 심했고 일단은 저도 그렇고 부부가 침실에서 같이 자는데 와이프가 깨는 빈도가 너무 많고 불편해서 그리고 둘 다 자고 나면 피로감이 해소가 안 되는 기분을 느껴서 와이프는 코골이 소리 때문에 잠에서 깨고 저는 아무리 자주 자도 피로가 안 풀리고 개운하지가 않았어요. 찾아보고 비교해보고 하다가 결국에는 뭐 바이오가드 이게 나을 것 같다, 그냥 물고 자는 게 제일 좋을 것 같다 하는 판단이 서서 무조건 추천을 하고요. 건강도 건강이지만 함께 잠을 자는 계기가 됐던 와이프가 됐던 있으신 분들은 옆 사람을 위해서 당연히 착용을 해야 된다고 둘 다 만족을 해볼 거예요. 한 사람을 위한 장인 정신으로 만들고 있는 솔루션들입니다.